আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, আমরা সিলেটি ব্লগার্স থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা উসমানীনগর উপজেলা গোয়ালা বাজার। গোয়ালা আইছি বকরির বাজার, ছাগলর বাজার। যেহেতু সামনে কুরবানি ঈদ, কিছু ভাই এখানে আছইন, তারা বকরি, আমরা সিলেটি ভাষায় একটা কই বকরি, আর এমনি ছাগল। ছাগলর বাজারে আইছি, আমরা দেখতাম কি জাত ছাগল আছে বা তারা কই থাকি লইয়া আইছইন, ছাগল সম্পর্কে সব বিষয়ে জানমু। তো জানতে অইলে আমার লগে আপনারা আউক্কা, আমার সম্পূর্ণ ভিডিও আপনারা দেখউক্কা। দেখলাম যে প্রচুর ছাগল, দেখউক্কা, অনেক ছাগল। এটা খুব পুরানা একটা বাজার, ইনো প্রত্যেক ঈদও বা ঈদ ছাড়াও ছাগল লইয়া আইন ব্যবসায়ী ভাইরা। দেখউক্কা, আমরা আগে বাজার, সম্পূর্ণ বাজার ঘুরিয়া দেখিলিমু কি জাত ছাগল আছে, তারপরে আমরা যারা লইয়া আইছে তার লগে মাতমু। এটা খুব সুন্দর একটা ছাগল দেখলাম, দেখউক্কা, এটা লাগে হরিণ বাচ্চালা। দেশি বিদেশি সব ছাগল আছে ই বাজারো, গোয়ালা বাজার। আমরা এক নজরে দেখিরাম, বাজারো সব ছাগল দেখরাম, পরে আমরা দাম দর জানমু, কোন জাগার কোন ছাগল লইয়া আইছইন, দাম কত, ওগুলা সব বিষয়ে জানমু। আমরা দেখিলাই, আপনারা ছাগল চাইলে গোয়ালা বাজার আইয়া কিনতা পারবা। ভিউয়ার্স, এটা ছাগলর দাম দর চলে। এই যে ছাগলটা দেখি আমি। 17,000। দাম 17,000 কইরা চাচায়। 7,000 লইলাম। আচ্ছা, কাস্টমার 7,000 কইছে। জি। আপনারটা কবা ঠিক আছে, আমি 7,000। তো আমি তো 17,000 নিতে পারতাম না। তো দাম বেশি অই গেল নাই, এটা? জি না, এটার পক্ষে বেশি হয় নাই। বেশি হয় নাই? এটার পক্ষে বেশি হয় নাই। আর এটা কোন থেকে নিয়ে আসছেন? এটা আমাদের কষি, এটা বরিশাল থেকে আসে। বরিশাল থেকে? হ্যাঁ। এটা জাত কি? এটা জাতি কষি। টেপি বকরির বাচ্চা, এখানে কোনো লম্বা কান নয়। হ্যাঁ। আপনার বাড়ি কোথায়? জি? আপনার বাড়ি কোথায়? আমাদের বাড়ি সিলেট। সিলেট? কোন এলাকা? আর এটা করমশি এলাকা। করমশি। আচ্ছা, আচ্ছা, আচ্ছা। আপনার কি একটা না আর আছে? না, আরে এই একটা হবে কেন? এই দেখেন, ছাগল দেখেন নাই? মানে এখানে 30,000, 30,000, 32,000, 35,000 টাকার দামের ছাগল আমার কাছে আছে। আপনার কাছে আছে? হ্যাঁ। আপনি কি বাজারে কি নিয়ে আসছেন? বাজারে বসিন্দার ব্যবসায়ী। আচ্ছা, আপনি কি আজকে কটা নিয়ে আসছেন? আজকে আমাদের এখানে 100 আছে, আমাদের লগের ব্যবসায়ী আরো অনেক অনেক কষি আছে। কষি আছে না? হ্যাঁ। তো এই পর্যন্ত কয়টা বিক্রি করছেন? এই পর্যন্ত বিক্রি কিছু হয়, কিছু হয় নাই, মানে করোনা একটু মানুষের আক্রান্ত করেছে, মানে কষি বিকবো আগামী বুধবার থাকি, বুধ, বৃহস্পতি, শুক্র, দুমে বেচে যাবো। হ্যাঁ। এটা কষি থাকবে না, রশি থাকবে, কিন্তু কষি থাকবে না। ঠিক আছে। তো কাস্টমারের আনাগোনা কেমন? আপনার কাছে কেমন লাগে? কাস্টমার আসে, আসে। কাস্টমার আমার কাছে অনেক কাস্টমার আছে, কাস্টমার লক্ষ্মী, যাতে যে বাজারে কাস্টমার যায়, এই বাজারটা লক্ষ্মী, কিন্তু কাস্টমারে খাসি কিনে ঈদের আগের দিন, এ তো আগে কিনে রাখতো কই, খাবাইতো কই, এটা গেছে করোনা মার, আর ওরা আছে বন্যা মার। এটা চিন্তা করে ঈদের আগের দিন কষি লবে, কাস্টমার আসে। আপনার যে পর্যাপ্ত যে দাম, আপনার যে এটা তো আছে, আপনি ওই দামে বিক্রি করেন, জি, জি। এই দামে কি বিক্রি হয় না কাস্টমারে? জি না, আমি কিন্তু একটা দাম চাইলে কাস্টমারে কিন্তু কম বেশ করে দেয়। আর যদি কাস্টমারের চলে যায়, তখন একই দামে রয়ে যায়। Thank you চাচা। বস, দেখতে লাগে বসর লাখান। দাঁত কয়টা? বসের দাঁত ছয়টা যাচ্ছে, ছয়টা যাচ্ছে। ছয়টা নাই? ছয়টা যাচ্ছে। আরো দুইটা বাকি আছে। হ্যাঁ। এটা কোন থাকি আনছইন এটা? আনছইন কই থাকি? আপনার রাজশাহী থাকি আনছইন? কয়টা আনছইন আপনে? আছে 115। বেচছইন কয়টা? 30-35টা। 115-র মাঝে বেচছইন 30-35টা। এগুর দাম কত কইরা? এগুলো ধরো 35,000। 35,000। আপনার নাম কিতা? আশোক আলী। বাড়ি কোন জায়গা? হস্তিপুর। হস্তিপুর। কাস্টমার লগে মাত অইছে নি তে এগুলিয়া? দাম অয় না নিতে, 18,000, 20,000। ও না, এটা কিনা কত? কিনাটার কোনো হিসাব আছে? বুঝছি। মানে কিনা তো এর চেয়ে কম কইরা। আর আরোটা আছে, ওই। কিনা অরিজিনাল আপনারে কইতাম না। এগুর নাম কিতা? এটা হলো মেঘনা। মেঘনা, যমুনা, মেঘনা। এটা হলো মেঘনা, যদি কেউ কিনতা থাকইন, এই গোয়ালাবাজার আইলে পাইবা। মেঘনারে পাইলিবা। না। রাখো, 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 টিভি ছাড়বো। একটু, একটু, একটু রাখো। তুমি পালাই যাবে। এটা কয় দাঁতর? এটা চাইরটা যাচ্ছে। দেখাইস না বেটা। এগুর দাম কত কইরা মেঘনার? দাম সমান ওই, 40। 40। বিকি নি, বিকি? না, না, বিকি না। আচ্ছা, কেউ যদি ভিডিও দেখি আপনার ছাগলটা নিতো চায় মেঘনা আর বস, তে আপনার লগে কিলা যোগাযোগ করতো তারা? ও আইলে পাইবা বাজারো। ও বাজারো আইলে পাইলিবা? বাজারো আইলে পাইবা। আচ্ছা। ভিউয়ার্স, আমরা নেপালি একটা ছাগল দেখলাম। দেখুন, খুব সুন্দর। দাঁত কয়টা? চারটে ভাই। দুইটা। দুইটা নাই? দেখি দাঁত দেখে দেখা দিব। হ্যাঁ, ঠিক আছে। এটা কোন থাকি আনছো নেপালিটা? এটা এই তো নগা সান্তারাট। নগা, নগা। নগা। আপনার দেশে বাড়ি কই? দেশে বাড়ি এনো। সিলেট না নগা? না, এনো। সিলেটে? সিলেট। হ্যাঁ। এটার দাম কত বলছেন? 42,000। 42,000। তো 42,000 বলার পর কাস্টমার কি আসছে আপনার কাছে? আসছে। তাই 17-18,000 দাম করে। আপনার এটা কিনা কত? আরে কিনা কইলে তো আর অইবে না ভাই। শুনি কিনার দাম কত? 20,000 কিনা। তো কাস্টমার তো হয় না? না ভাই। আপনি কয়টা আনছেন এখানে বাজারে আজকে? 61টা। 61টা। 100 বেচছেন কয়টা? বিক্রি হয়েছে কয়টা? একটা বিক্রি হয়েছে মাত্র। মানে এই এটা নেপালিটা, আমাদের ভিডিও থেকে কেউ যদি কিনতে চায়, তাহলে আপনার কি এখানে এসে পাবে? হ্যাঁ, এনো পাইবা। এনো পাইবা। ও। আপনার গ্রামের নাম? অস্তিত্বপুর। অস্তিত্বপুর। আপনার নাম? জিতু মিয়া। জিতু মিয়া। ওকে। এক দাম না কম বেশ করবা কাস্টমার লগে? কিছু কম বেশ করবো। কিছু কম বেশ করবা। এগুলো আপনার নি? বাকিগুলা? হ্যাঁ, এটা আমার। ওটা আপনার। আচ্ছা। ইগু কয় দাঁতর? ইগু চাইরটা। ইগুর দাম কত? ও 46,000 দাম কইছে। 46,000। দাম লাগে বেশি কইলেন, লাগে। দাম লাগে বেশি কইলিরা? না, বেশি না। জাত কিতা? জাত কিতা? এটাও ও জাতর, ও দেশাল কইছি। দেশাল নাই না? হ্যাঁ, ইগু দেশাল। ওকে। কাস্টমার আনাগোনা কেমন দেখা যায়? কাস্টমার? দেখা মোটামুটি কাস্টমার আছে ভাই। আছে, নাই না? এখন তো সময় হয়েছে বিকেল টাইমে। বিকাল টাইমে। বিকেল টাইমে। ওকে। রাগ করিও না। আমি মাত্র নানি, কত 100 টাকা বেশি হচ্ছে আর কি, আগুন করা। 50 টাকা, 50 টাকা। 100 টাকা, আমি 200 টাকা নিতাম না। আমি কিতা বলবো? না, পারতাম না। পারতাম না। না, পারতাম না, পারতাম না। এটা হচ্ছে 19 আমরা ইয়া লাগে, বুঝছি কিনা? পারতাম না, আমি পরে বাজারও খুব বেশি। এমনি আমরা যে ছিল না। লেনদেন শেষ? তাহলে শেষ, শেষ। রসিদ কিতা আপনি দিবেন না রাখবেন? রসিদ দেবো, টাকাটা লই আসি। জি, দাদি তো কোনটা না? কুরবানি দিতে আমি লাগবে তো 500 কম হবে। 500 কম হবে, তুমি উমাই না, না, কষ্ট হবে না। এটাও লাগি দিয়া ভাই, কত নম্বর পয়সা দিতে? ভিউয়ার্স, বাজারর সবচেয়ে ছোট ছাগল দুইটা আমরা দেখলাম। দেখো। ভালা কথা কইলে তো বুঝো না। দেখো, মারতে আরো কিছু বাড়ে। আসসালামু আলাইকুম। এটা কোন জায়গার ছাগল? জয়পুর। জয়পুর। এটা স্থানীয়। জি। আচ্ছা, আপনার নাম? আব্দুল বারিক। আচ্ছা, আপনার দুইটা আনছেন, আর আছে? দুইটা। লগে আনছেন খাতল বেটা। বাজারো খাইতো, উপাস থাকতো না। ঠিক আছে। তো এগুলা বেচতার খেয়াল কিলা আছে? কত করে দাম দর কইরা? কত কইরা? 10,000 কইছি। 10,000? কি কত দাদা? 6,000 কইছি। 6,000 কইছে? 6,000, 6,000 ধরো। আপনার কিনা না এটা ঘরর? ঘরর। ঘরর। হ্যাঁ। বাদাম আছে ছোট দুইটাও। আর আছে। তো ভিউয়ার্স, বাজারর সবচেয়ে ছোট দুইটা। ধরো, 6,000, 6,000। ভিউয়ার্স, আমরা তো সম্পূর্ণ বাজার দেখলাম, ঘুরিয়া দেখলাম। এখন এই বাজারর দায়িত্বে যে আছইন, যে রশিদ খাটুন, যে দায়িত্বে আছইন, তাহলে মাতি আমরা। আসসালামু আলাইকুম। ওয়ালাইকুম। ভালা আছইন স্যার? হ্যাঁ, ভালা। বাজার অবস্থা কিতা? বেচা কিনা কেমন চলে? মোটামুটি ভালো। মোটামুটি তেমন একটা না। কাস্টমার তেমন নাই, ছাগল লাগছে, অনেক ছাগল আছে। বাজার এখন লাগছে না? লাগে। আপনার বাজার কি বারে কি বারে বয়? বুধবার আর রবিবার। রবিবার। আর এই ঈদ উপলক্ষে বাজার কিতা প্রতিদিন বইব না বারে বারে? প্রতিদিন, ঈদ উপলক্ষে প্রতিদিন। যতদিন ঈদর তো মনে হয় 7 দিন না কদিন বাকি আছে? 7 দিন বাকি। 7 দিনও বাজার বইব। বাজার বইব। আচ্ছা, আপনার এটা ছাগলের হাটে, হ্যাঁ। রশিদ করা, কত করি করইন? ওই 1050 টাকা। 1050 টাকা। মনে রাখে আমি 60,000 টাকা কিনলাম একটা। হ্যাঁ, 60,000 টাকা দিয়ে 60 50-এ। 60,000 কিনলে 50 টাকা। হ্যাঁ, 60,000 করলে 1050 টাকা। 1050। 60,000-এ যোগ দিয়ে ইয়ে। সো ভিউয়ার্স, আমি আপনারে সম্পূর্ণ গোয়ালাবাজার বকরি ছাগলের হাট ঘুরে দেখাইলাম, দাম দর সব বিষয়ে আপনারে জানাইলাম। তো আমরা এখান থেকে আছি বিদায় নিমুগি। ভালা থাকবা, আমরার চ্যানেলর লগে থাকবা, like, comment, share করবা, সাবস্ক্রাইব করবা। সাবস্ক্রাইব করলে আপনারা আরো আরো সুন্দর সুন্দর ভিডিও অকল পাইবা। সো আমি জুবাইল, আজকে আপনার থেকে বিদায় নিয়ে, আপনারা সকল ভালা থাকবা, আমার লাগি দোয়া করবা।